హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు స్వీట్ వరల్డ్. ఈరోజు వీడియోలో ఒక టబ్లో మినీ గార్డెన్ని ఎలా చేయాలో చూడబోతున్నాం. సో దట్ ప్లాంట్స్ వేసుకోవడానికి కొంతమందికి చాలామందికి స్పేస్ ఉండదు. సో దట్ అలాంటి వాళ్ళు ఇలా ఒక టబ్లోని ఒక మినీ గార్డెన్ని ఎలా చేయాలో మీరైతే ట్రై చేయొచ్చు. అండ్ దీంట్లో నేను ఒక చిన్న మౌంటైన్ అంటే ఫౌంటైన్లో కూడా ఫిక్స్ చేస్తున్నాను. సో దట్ చాలా బాగుంటుంది క్యూట్గా. అండ్ ఇంకెందుకు ఆలస్యం, వీడియో స్టార్ట్ చేద్దాం. సో ఫస్ట్గా నేను కోకోపీట్ తీసుకున్నాను, అంటే కొబ్బరి పీచు ఉంటుంది. అండ్ మీకు కావాలంటే నేను కింద లింక్ ఇస్తాను డిస్క్రిప్షన్ బాక్స్లో. ఫస్ట్గా మనం ఇలా ఒక ప్లాంట్స్ని, మీకు నచ్చిన ప్లాంట్స్ని పెట్టుకోవచ్చు. అండ్ నాకు నచ్చిన ప్లాంట్స్ని అయితే నేను పెట్టాను. ప్లాంట్స్ ఫిక్స్ చేసేసుకున్నాను. అండ్ ఇప్పుడు నేను ఒక ట్రాన్స్పరెంట్ బౌల్ తీసుకున్నాను, ఎందుకంటే ఫౌంటైన్ ఫిక్స్ చేయడానికి. అండ్ అలాగే నేను ఒక చిన్న వేలేగా పెడుతున్నాను, దానికి నేను ప్లాస్టిక్ ర్యాపర్ తీసుకున్నాను. అంటే మన స్టోన్స్ వెట్ అవ్వకుండా ఉంటాయి. ఒకవేళ అది వేయకపోతే స్టోన్స్ మనం వాటరింగ్ చేస్తూ ఉంటాం కదా ప్లాంట్స్కి, అప్పుడు అవి శాండ్లోకి వెళ్ళిపోతూ ఉంటాయి, కోకోపీట్లోకి. అందుకని నేను అలా పెట్టాను. అండ్ ఇప్పుడు ఇక్కడ నేనైతే స్టిక్స్ తీసుకున్నాను, అంటే ఒక కంచిలాగా. సేమ్ ఇలానే కాదు, మీకు నచ్చిన మోడల్లో మీరు డెకరేట్ చేసుకోవచ్చు. ఇది ఎగ్జాంపుల్ కింద తీసుకొని అండ్ అలానే ఇక్కడ నేను కొంచెం మీడియం సైజులో ఉన్న స్టోన్ తీసుకున్నాను. దానిపైన ఒక మినీ చైర్స్ పెడుతున్నాను, అంటే గార్డెన్లో చైర్స్ ఉన్నట్టు. చూసారు కదా. అండ్ ఇప్పుడు ఇక్కడైతే నేను స్టిక్స్ ఫిక్స్ చేసుకున్నాను కదా, ఆ స్టిక్స్కి ఇలాగా జ్యూట్ థ్రెడ్ అనేది వాడుతున్నాను, అంటే ఒక కంచిలాగా ఉంటుంది. అండ్ ఇప్పుడు వాటర్ పంప్కి, ఈ ఫౌంటైన్కి ఒక వాటర్ పంప్ తీసుకున్నాను. ఇది కూడా మీకు డిస్క్రిప్షన్ బాక్స్లో పెడతాను. అండ్ ఇదైతే ఇలా ఉంటుంది. ఇది వాటర్ అక్వేరియంలోకి వాటర్ ఫ్రెష్ చేసేది. సో దట్ నేను అది రిమూవ్ చేసేసాను, అదైతే మనకి యూస్ అక్కర్లేదు. అండ్ ఇది మనకి ఏమన్నా ఎక్కడన్నా ఫిక్స్ చేస్తే అది మనకి పట్టుంటుంది. అండ్ ఈ వైట్ వైర్ ఇచ్చారు కదా, అది అంటే ఎయిర్ అనేది రిలీజ్ చేయడానికి. అండ్ ఇది నేను కనిపించకుండా మొక్కల్లో పెట్టాను. మిగతా తెలిసిందే కదా, ఇది కనెక్షన్ ఇచ్చేది. నేను ఇందాక బైట్ చేశాను వీడియో. అండ్ ఈ టబ్ నేను ఎక్కడైతే కనెక్షన్ ఇచ్చుకోవాలో ఆ ప్లేస్లో పెట్టేసుకున్నాను. సో చూసారు కదా, మనకు ఆన్ చేస్తే కనుక వాటర్ వేసి ఆ పైప్ నుంచి వస్తుంది. ఖచ్చితంగా మనకి పంపు వాటర్లో డిప్ అయ్యే ఉండాలి, లేకపోతే హీట్ ఎక్కిపోతుంది. నేను బాక్స్ మార్చేసాను, నాకు సరిపోలేదు. వాటర్ ఆన్ చేస్తే బయటకు వచ్చేస్తుంది వాటర్. సో దట్ నేను ఎక్కువ లోతున్నది పెట్టుకున్నాను. సో వాటర్ ఫిల్ చేసుకున్నాను. ఇలా స్టోన్స్ పెట్టాను ఏం కనిపించకుండా. సో దట్ ఇక్కడ మనకి మినీ గార్డెన్ అనేది రెడీ అయిపోయింది. చూసారు కదా. సో ఈ విధంగా మీరు ట్రై చేయొచ్చు.
If you like this video, please do like, share and subscribe to Sweet World.